అందరికీ నమస్కారం. శ్రీమాత్రే నమః యూట్యూబ్ ఛానల్ కు స్వాగతం. అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారని ఆశిస్తూ ఈ రోజు మన వీడియోని మొదలు పెట్టేద్దాం. ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ సరస్వత్యై నమః. ఓం శ్రీ గురుభ్యో నమః. శ్రీ విఘ్నేశ్వర అష్టోత్తర శతనామావళి. ఓం వినాయకాయ నమః. ఓం విఘ్నరాజాయ నమః. ఓం గౌరీపుత్రాయ నమః. ఓం గణేశ్వరాయ నమః. ఓం స్కందాగ్రజాయ నమః. ఓం అవ్యాయ నమః. ఓం పుతాయ నమః. ఓం దక్షాయ నమః. ఓం అధ్యక్షాయ నమః. ఓం ద్విజప్రియాయ నమః. ఓం అగ్నిగర్భచితే నమః. ఓం ఇంద్రశ్రీపదాయ నమః. ఓం వాణీప్రదాయ నమః. ఓం అవ్యాయ నమః. ఓం సర్వసిద్ధిప్రదాయ నమః. ఓం సర్వసనాతనాయ నమః. ఓం సర్వప్రియాయ నమః. ఓం సర్వాత్మికాయ నమః. ఓం సృష్టికర్తే నమః. ఓం దేవాయ నమః. ఓం అనేకార్చితాయ నమః. ఓం శివాయ నమః. ఓం శుద్ధాయ నమః. ఓం బుద్ధిప్రదాయ నమః. ఓం శాంతాయ నమః. ఓం బ్రహ్మచారిణే నమః. ఓం గజాననాయ నమః. ఓం ద్వైమాత్రేయాయ నమః. ఓం మునిస్తుత్యాయ నమః. ఓం భక్తవిఘ్నవినాశనాయ నమః. ఓం ఏకదంతాయ నమః. ఓం చతుర్బాహవే నమః. ఓం చతురాయ నమః. ఓం శక్తిసంయుతాయ నమః. ఓం లంబోదరాయ నమః. ఓం శూర్పకర్ణాయ నమః. ఓం హరయే నమః. ఓం బ్రహ్మవిదే నమః. ఓం ఉత్తమాయ నమః. ఓం కాలాయ నమః. ఓం గ్రహపతయే నమః. ఓం కామినే నమః. ఓం సోమసూర్యాగ్నిలోచనాయ నమః. ఓం పాశాంకుశధరాయ నమః. ఓం చండాయ నమః. ఓం గుణాతీతాయ నమః. ఓం నిరంజనాయ నమః. ఓం ఆకల్మషాయ నమః. ఓం స్వయం సిద్ధిదాయ నమః. ఓం సిద్ధార్చితపదాంబుజాయ నమః. ఓం బీజాపురఫలాసక్తాయ నమః. ఓం వరదాయ నమః. ఓం శాశ్వతాయ నమః. ఓం కృతినే నమః. ఓం ద్విజప్రియాయ నమః. ఓం వీతభయాయ నమః. ఓం గదినే నమః. ఓం చక్రిణే నమః. ఓం ఇక్షుచాపద్రుతే నమః. ఓం శ్రీదయాయ నమః. ఓం ఉత్పలకారాయ నమః. ఓం శ్రీపతయే నమః. ఓం స్తుతిహర్షితాయ నమః. ఓం కులాద్రిభేత్రై నమః. ఓం జటిలాయ నమః. ఓం కలికల్మషనాశనాయ నమః. ఓం చంద్రచూడామణయే నమః. ఓం కాంతాయ నమః. ఓం పాపహారిణే నమః. ఓం సమాహితాయ నమః. ఓం ఆశ్రితాయ నమః. ఓం శ్రీకరాయ నమః. ఓం సౌమ్యాయ నమః. ఓం భక్తవ वाञ्छितदायकाय नमः। ॐ शान्ताय नमः। ॐ कैवल्यसुखदाय नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ ज्ञानिने नमः। ॐ दयायुताय नमः। ॐ दन्ताय नमः। ॐ ब्रह्मद्वेषविवर्जिताय नमः। ॐ प्रमत्थदैत्यभयादयाय नमः। ॐ श्रीकण्ठाय नमः। ॐ विबुधेश्वराय नमः। ॐ रमार्चिताय नमः। ॐ विधये नमः। ॐ नागराजयज्ञोपवीतवतये नमः। ॐ स्थूलकण्ठाय नमः। ॐ स्वयंकर्त्रे नमः। ॐ सामघोषप्रियायै नमः। ॐ पराय नमः। ॐ स्थूलतुण्डाय नमः। ॐ अग्रगण्यै नमः। ॐ धीराय नमः। ॐ वागीसाय नमः। ॐ सिद्धिदायकाय नमः। ॐ धूर्वबिल्वप्रियाय नमः। ॐ अव्यक्तमूर्तये नमः। ॐ अद्भुतमूर्तिमते नमः। ॐ शैलेन्द्रतनुजोत्सङ्घखेलनोत्सुकमानसाय नमः। ॐ स्वलावण्यसुधासाराजितमन्मथविग्रहाय नमः। ॐ समस्तजगदाधाराय नमः। ॐ मायिने नमः। ॐ मूषिकवाहनाय नमः। ॐ हृष्टाय नमः। ॐ तुष्टाय नमः। ॐ प्रसन्नात्मने नमः। ॐ सर्वसिद्धिप्रदायकाय नमो नमः। इति श्रीविघ्नेश्वराष्टोत्तरशतनामावलिस्तोत्रं सम्पूर्णम्।